Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. ఇంత నిజమైన ప్రేమ నాకు జీవితం మొత్తం కావాలరా सो फ्रेंड्स वीडियो चूसर कदा चला अंत चला एक्सलेंट गाइस आलमोस्ट आ डायलॉग बैकग्राउंड मन ओक फोटो वाटर पेंट एनिमेशन फोटो फ्रेम यानी वीडियो अच्छे नेक्स्ट लेवल गाइस आलमोस्ट प्रति वीडियो ने क्रिएट इंस्टाग्राम फेसबुक इंका वेरे वाह इंका रियल चेप्पालंटे वायरल अयिपोयाली मन वीडियो सो प्रति वीडियो नच्चिनट्लयिते खच्चितंगा वीडियो को लाइक चेयंडि गाइस अलागे इटुवंटि मंचि मंचि वीडियोस इंका मोर वीडियोस कोसम वीडियो किंदने रेड कलर लो सब्सक्राइब ऑप्शन उंदि गाइस मी ब्रदर सपोर्ट చేయండి సబ్స్క్రైబ్ చేసి పక్కన వచ్చే గంట సింబల్ క్లిక్ చేసి ఆల్ అని క్లిక్ చేయండి ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలన్నా కామెంట్ చేయండి ఇదే వీడియో నేను ఫుల్ గా మన టెలిగ్రామ్ ఛానల్ లో పోస్ట్ చేశా లింక్ డిస్క్రిప్షన్ లో ఉంది టెలిగ్రామ్ ఛానల్ ఐడి ఈశ్వర్ టెక్ ప్రతి ఒక్కరు ఫాలో అవ్వండి గైస్ చాలా మంది ఫాలో అవలేదు ఎందుకంటే ఎప్పటికప్పుడు అక్కడ అప్డేట్ అయితే అనౌన్స్ అయితే చేస్తున్నాను సో ప్రతి ఒక్కరు కూడా అప్డేట్ ను ఫాలో అవ్వండి అప్డేట్ ఇవనిక అక్కడ నుంచి ఫాలో చేయండి అండ్ ఇంకా మీకు ఏ డౌట్స్ వచ్చినా కామెంట్ చేయండి వీడియోకి లైక్ చేసి మన ఛానల్ ని సబ్స్క్రైబ్ చేయడం మట్టుకు మర్చిపోవద్దు గైస్ ఇంకా లేట్ एडिटिंग ने स्टार्ट चेद्दाम फ्रेंड्स मुंदुगा मीरु काइनमास्टर प्रो अने अप्लिकेशन अयिते उंडाली चाला मंदी अंटुन्नारु अपडेट प्रॉब्लम वस्तुंदनि अपडेट प्रॉब्लम रिलेटेड वीडियो ने किंद डिस्क्रिप्शन लो उंदी गाइस काइनमास्टर प्रो लिंक अनि लेदा मन टेलीग्राम चैनल लो कूडा पोस्ट चेसा टेलीग्राम चैनल लिंक कूडा डिस्क्रिप्शन लो उंदी प्रति ओक्करु वीडियो किंद डिस्क्रिप्शन उन्न काइनमास्टर लिंक नु फॉलो अवंडि प्रति ओक्करिकि क्लियर अवुतुंदि ओके अप्लिकेशन ओपन चेयंडि इंटरफेस अनेदि विधंगा ओपन अवुतुंदि इक्कड मनकु क्रिएट नौ अने ऑप्शन वस्तुंदि क्रिएट नौ मीद टच चेसि इक्कड 9:16 सेलेक्ट चेसि 9 ऑप्शन नु सेलेक्ट चेसुकोंडि ओके सेलेक्ट चेसि गाइस ఇప్పుడు మనకు మీడియా ఆప్షన్ లోకి ఫస్ట్ ఆఫ్ ఆల్ బ్యాక్ గ్రౌండ్ సంబంధించిన ఒక బ్యాక్ గ్రౌండ్ ఇమేజ్ ని సెలెక్ట్ చేసుకోండి సెలెక్ట్ చేసి ఓన్లీ నేనైతే ఒక 20 సెకండ్స్ డ్రాగ్ చేసి రైట్ క్లిక్ పెట్టాను ఇప్పుడు లేయర్ ఇమేజ్ టచ్ చేశాను మీడియా ఆప్షన్ లోకి వెళ్ళాను గైస్ ఇప్పుడు నేను బ్యాక్ గ్రౌండ్ లోకి వచ్చేసి ఫస్ట్ ఆఫ్ ఆల్ బ్యాక్ గ్రౌండ్ సంబంధించిన ఒక వీడియో అనేది ఇస్తాను ఓకే సో ఈ ఒక వీడియోకు ఉన్న వాల్యూమ్ అయితే నేను మ్యూట్ చేశాను ఇప్పుడు లేయర్ ఇమేజ్ టచ్ చేయండి మళ్ళీ మీడియా ఆప్షన్ లోకి వెళ్ళండి గైస్ ఈ బ్యాక్ గ్రౌండ్ లో వీడియో ఇచ్చాను కదా ఈ ఒక వీడియో అండ్ నేను యూస్ చేసే మెటీరియల్స్ లింక్స్ అన్ని కూడా మీకు వీడియో కింద డిస్క్రిప్షన్ లో ఆల్ మెటీరియల్స్ డౌన్లోడ్ లింక్ అనే ఆప్షన్ ఇచ్చిందని చూసి गाइस लिंक टैप इच्छी डायरेक्ट मैं वेबसाइट को रिडक्ट होती वेबसाइट ओपन अवतने आलमोस्ट मैं वीडियो को संबंधी रोड इमेल उमेल कहीं डाउनलोड लिंक्स प्रोवाइड डाउनलोड ओके सो डाउनलोड फर्स्ट ऑफ ऑल दी वॉल्यूम अच्छे म्यूटी लेयर मैद टी इक मल्ल मीडिया ऑप्शन गाइस दा तो पटे कल बैकग्राउंड लेकिन और लिरिक्स वीडियो ने प्रोवाइड ओके सो डायलॉग लिरिक्स अनेक लिरिक्स मैं टे कहते मन की कलर अडजस्टमेंट अंत कलरफुल कलर फिल्टर्स ऑप्शन कलर फिल्टर्स बेसिक ऑप्शन अंड B05 ऑप्शन सेलेक्ट राइट क्लिक ओके सेम टेम्पलेट अंड मल्ल ब्लेंडिंग ऑप्शन सेलेक्ट इंदो मल्टी अप्लाई राइट क्लिक ओके सो इंका जूम पेंचुकोंडि जूम तग्गिंचुकोंडि योर चॉइस ओके सो मल्ल दानिमीद टच इक्कड एक्स्ट्रा ऑडियो ऑप्शन क्लिक चेयंडि ऑडियो कुन्न वॉल्यूम अयिते म्यूट चेसेस्तुन्ना ओके सो इक्कड मनं प्ले चेद्दां सो प्ले चेस्ते मनकु स्टार्टिंग लिरिक्स अनेदि ई विधंगा प्ले अवुतायि गाइस ओके सो लिरिक्स प्ले अय्येटप्पुडु मनकु जूम अंटा आ योक्क म्यूजिक वस्तुंदि अंटे मनकु बीट लागा वस्तुंदि ओके सो आ बीट एक्कडैते वस्तुंदो आ बीट वच्चिन चोट मनकु आ लिरिक्स नि इक्कड एंड चेयालि ओके सो एक्कडैते वस्तुंदो करेक्ट गा मनकु बीट कार्ड कि मीरु तीसेयालि आ लिरिक्स नि ओके सो आ लिरिक्स नि तीसेयडं अंटे इक्कड सिंपुल गा लिरिक्स मीद टच चेसि ट्रिम चेयंडि एंदुकंटे किंद आडियो उंदि गनक डैरेक्ट आडियो प्ले अवुतुंदि ओके सो इप्पुडु इक्कड नुंचि मनं प्ले चेस्ते चूडंडि आ योक्क लिरिक्स अने फस्ट स्टार्टिंग लो ई विधंगा प्ले अवुतायि लिरिक्स एमो ओके सो लिरिक्स ऑटोमेटिक एंड అయిపోతునే ఇక్కడ మన ఫోటో వచ్చేస్తుంది చూడొచ్చు వావ్ సూపర్ ఓకే సో ఈ ఫోటో రావాలంటే ఇక్కడ మనకు ఏదైతుందో ఆ లేయర్ మీద టచ్ చేయండి సో ఓకే కిందకి వస్తే ఇక్కడ మనకు క్రోమాకి అనే ఆప్షన్ వస్తుంది దాన్ని టచ్ చేయండి ఎనేబుల్ చేయండి ఎనేబుల్ చేసి ఇందులో చాలా మందికి వర్క్ అవ్వలేదు బ్రో అని మీకు డౌట్ రావచ్చు డౌట్ వస్తే గైస్ కీ కలర్ అనే ఆప్షన్ వస్తుంది కీ కలర్ లేక వచ్చేసి గ్రీన్ అని సెలెక్ట్ చేసి రైట్ క్లిక్ పెట్టుకోండి సో ఇది ప్రాపర్ గా అడ్జస్ట్ కూడా చేసుకోవాలి ఓకే సో అడ్జస్ట్ లెవెల్స్ నేను చెప్తాను సో 38 మినిమం ఒక ఇది వచ్చేసి ఒక 58 ఓకే సో ఇంకా ఆల్మోస్ట్ మనకు వీడియో ఎండ్ వరకు అవసరం లేదు 9 సెకండ్లు 10 లెక్క
ఎక్స్ట్రాగా ఉన్న పార్ట్ను ట్రిమ్ చేసేస్తున్నాం. ఓకే, సో ఇప్పుడు స్టార్టింగ్ వచ్చేయండి. స్టార్టింగ్ వచ్చేసి మనం ఎక్కడైతే లిరిక్స్ ఎండ్ అయిపోయినాయో ఆ లిరిక్స్ ఎండ్ అయిపోయిన ప్లేస్లోంచి సో మన ఫోటోస్ని యాడ్ చేయాలి. ఫోటోస్ని యాడ్ చేయాలంటే మీ ఫోటోస్ ఏ ఫోల్డర్లో అయితే ఉన్నాయో ఆ ఫోల్డర్ని ఇక్కడ మీరు అయితే సెలెక్ట్ అయితే చేసుకోండి. ఆల్మోస్ట్ మన ఫోటో అంతా కూడా ఫుల్ స్క్రీన్ అయి ఉండాలి. ఓకే, సపోజ్కి మేము ఫోటో సెలెక్ట్ చేశాను, సెండ్ టు బ్యాక్ ఆప్షన్ పెట్టేసి ఈ లేయర్ని వీడియోని ఎండ్ వరకు ర్యాగ్ చేశాను. ఇంకా మీ ఫోటో ఎంత కావాలంటే అంత జూమ్ చేసుకోండి. ఓకే, సో జూమ్ చేసుకొని కరెక్ట్గా ప్రాపర్గా అడ్జస్ట్ అనేది చేసుకొని ఇక్కడ నుంచి ప్లే చేసి తెచ్చుకోండి. ఆ యొక్క ఫోటో వావ్ సూపర్గా సెట్ అయింది. ఓకే డన్. ఇంకా వీడియో వచ్చేసింది, ఆడియో వచ్చేసింది. ఇంకా లాస్ట్ ఫైనల్లీ లేయర్ మ్యాటర్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. దాంతోపాటే కలిపి బ్యాక్గ్రౌండ్లో ఇంకోటి నేను ఒక మై లవ్ అంటే ఒక పిఎన్జీ టెక్స్ట్ను కూడా ఇస్తాను. ఓకే, సో ఈ టెక్స్ట్ని కూడా ఇక్కడ పైన పెట్టుకోండి, ఎందుకంటే ఇంకా నెక్స్ట్ లెవెల్లో ఉంటుంది. ఓకే, సో ఇంకా ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. ఇంకేంటి ఫైనల్లీ ఇంకా ఈ వీడియో మన గ్యాలరీలోకి అయితే సేవ్ అయిపోవాలి. ఓకే, పైన సెర ఆప్షన్ ఉంది, దాని మీద టచ్ చేయండి. ఇక్కడ మీకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీ అవైలబుల్ ఉంది, సెలెక్ట్ చేసి కింద సేవ్ యాజ్ వీడియో అనే ఆప్షన్ క్లిక్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతుంది, వితిన్ సెకండ్స్లో మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది. గైస్ వీడియోని వస్తే లైక్ చేయండి, మోర్ వీడియోస్ కోసం వీడియో కిందనే సబ్స్క్రైబ్ ఆప్షన్ ఉంది, సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో మీ ముందుకు వస్తా. బాయ్ బాయ్.